응? 자기야, 형이 왜 자꾸 떨어져 있어? 응? 더? 에어컨 틀었는데도 더워? 그래도 붙어있죠. 응? 왜냐면, 이렇게 더울 때도 우리는 안 떨어진다. 그런 느낌이 들면 완전 좋단 말이야. 응. 응, 맞아. 너 완전 불안형이야. 계속 확인 보고 싶은데 어떡해. 아무튼 떨어지지 마. 난 이러고 잘 거니까 떨어지면 안 돼. 응. 머리카락 간지가. 뭐야, 어딨어? 아씨, 진짜. 내가 또 붙으면 된다, 뭐. 응.
참. 하지 마. 응? 살짝만 더 있을게, 이렇게. 왜? 손도 안 잡아, 그러면? 와, 진짜 치사해. 몰라. 떨어져 잘게. 응. 씨. 아이씨. 자기야. 이렇게 밀어버리면 어떻게 나를. 잠결은 무슨 잠결이야. 일부러 그랬지. 덥다고 짜증나서. 멍든 것 같아 지금. 몰라, 계속 욱신거려. 봐봐 한번. 왜 때려 내 엉덩이. 몰라, 졸려. 빨리 누울래. 미안해. 그럼 이제 붙어서 자도 돼? 알았어. 대신 껴안진 않을게. 그냥 이러고만 있을게. 이렇게라도 있고 싶단 말이야. 진짜 그렇게 미냐 나를.
쳐놔야지. 응. 응.